హలో అండి, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మనం వెజ్ నగెట్స్ ఎలా చేయాలో చూద్దాం. కావాల్సిన పదార్థాలు: క్యారెట్ ముక్కలు 1 కప్పు, ఉల్లిపాయ ముక్కలు 1 కప్పు, స్వీట్ కార్న్ 1/2 కప్పు, గ్రీన్ పీస్ 1/2 కప్పు, కొద్దిగా అల్లం తరుగు, పచ్చిమిర్చి తరుగు, కొత్తిమీర, 5 కప్పుల బ్రెడ్ క్రమ్స్. స్టవ్ మీద బాండి పెట్టుకొని 2 స్పూన్లు ఆయిల్ వేసుకొని కొద్దిగా జీలకర్ర, తరిగిన అల్లం, పచ్చిమిర్చి, ఉల్లిపాయ ముక్కలు వేసుకొని ఫ్రై చేసుకోవాలి. ఇప్పుడు అందులో క్యారెట్ వేసుకొని ఫ్రై చేసుకోవాలి. అన్నీ ఒకేసారి కాకుండా ఒక్కొక్కటిగా వేసుకోవాలి. ఇప్పుడు ఇందులో రుచికి సరిపడా ఉప్పు, కారం, 1/2 టీ స్పూన్ దాల్చిన చెక్క పొడి, చిటికెడు పసుపు, ఇక్కడ అది స్కిప్ అయిందండి, 1/2 టీ స్పూన్ ధనియాల పొడి, 1/2 టీ స్పూన్ చాట్ మసాలా వేసుకొని కలుపుకోవాలి. ఇప్పుడు ఇందులో ముందుగా ఉడకబెట్టుకున్న బంగాళదుంపల్ని వేసుకొని కలుపుకోవాలి. నేను 3 బంగాళదుంపల్ని తీసుకున్నాను ఇక్కడ. ఇలా కలుపుకున్నాక ఇందులో 3 స్పూన్లు బ్రెడ్ క్రమ్స్ వేసుకొని కలుపుకోవాలి. ఇక్కడ చూస్తున్నారు కదా, చేతికి అంటుకోకుండా ఇలా రావాలి. ఒకవేళ ఇలా రాలేదంటే ఇంకొక స్పూన్ వేసుకోవచ్చండి బ్రెడ్ క్రమ్స్. ఆయిల్కి, పేపర్కి కొద్దిగా ఆయిల్ రాసుకొని స్టఫ్నంతా అందులోకి తీసుకోవాలి. మరీ గట్టిగా ఒత్తకుండా మెల్లగా అలా అంటే చాలు. ఈ షేప్లో చేసుకోవాలి. ఇప్పుడు వీటిని డిప్ చేయటానికి 2 స్పూన్లు మైదా, 2 స్పూన్లు కార్న్ఫ్లోర్ ఇలా పల్చగా వాటరీగా చేసుకోవాలి. పక్కన బ్రెడ్ క్రమ్స్. ఇప్పుడు ఒక్కొక్కటిగా డిప్ చేసుకోవాలి. వీటిని ఇప్పుడు డబల్ డిప్ చేయాలండి. అప్పుడే మనకి క్రిస్పీగా, క్రంచీగా వస్తాయి. మనం బయట తింటాం కదా KFC, అట్లా సేమ్ అలాగే వస్తాయండి. బాగా క్రిస్పీగా వస్తాయి డబల్ డిప్ చేస్తే. అండ్ ఆ వాటర్ అంతే పల్చగా ఉండాలి, థిక్గా ఉండకూడదు. ఇప్పుడు మనం డీప్ ఫ్రై చేసుకుందాం. మీడియంలో పెట్టుకొని ఫ్రై చేసుకుంటే చాలు. ఈ కలర్ వచ్చాక తీసేయాలి. చూసారు కదా, యమ్మీ యమ్మీ క్రంచీ వెజ్ నగ్గెట్స్ రెడీ అయిపోయాయండి. పిల్లలు చాలా ఇష్టంగా తింటారు. అండ్ హెల్దీ కూడా. మనం ఇంట్లో ప్రిపేర్ చేసుకుంటున్నాం కదా. సో మీరు కూడా ఈ రెసిపీని ట్రై చేయండి. మీరు కనుక నా ఛానల్ని ఫస్ట్ టైం కనుక చూసినట్టయితే లైక్, షేర్ అండ్ ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్.